فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. আল্লায় ফরমাদ্দে, বান্দা, যারা হেদায়েতর অনুসরণ গইজ্জে, যারা হেদায়েতর রাস্তার উঅর চইল্যে, যারা দুনিয়ার হায়াতান আল্লাহ, আল্লাহর রসুলর হুকুম মতো চলে, আল্লাহর বিধান যে ফাঁচ ওয়াক্ত নামাজ আল্লাহ পাক রব্বুল আলামিনে ফরজ গরি দিয়ে, এই ফরজ নামাজ ফরিয়ে, আল্লাহর হুকুম মতো চইল্যে, হালাল ভাবে চইল্যে, হারাম ছাড়ি দিয়ে, গুনার হাম ছাড়ি দিয়ে, আল্লাহর এবাদত বন্দেগি গইজ্জে, আল্লাহর নেক হাম গইজ্জে, এবাদত বন্দেগির মাধ্যমে তার হায়াতান হারাইয়ে। فلا خوف عليهم ولا هم يحزنون. আল্লায় ফরমাদ্দে, এই বান্দা ইবার এই দুনিয়াত হনো পেরেশানি নাই, মরণর ফরে আখিরাতর মাঝেও হনো পেরেশানি ন থাকিবো। সুবহানাল্লাহ। এতল্লাই ভাই বন্ধু দোস্ত আহবাব মুরব্বিয়ান, ফর্দার মা বোন অকল, আল্লাহ পাক রব্বুল আলামিনর হুকুম মতো আঁরাত্তুন চলা ফরিবো। আল্লাহর রসুলর আদর্শ অনুযায়ী আঁরাত্তুন চলা ফরিবো। যে সমস্ত গুনার হাম আছে, ইন বেয়াগ্গিন আঁরাত্তুন ছাড়ি দেওয়া ফরিবো। গুনার হাম যদি ন ছাড়ি দেয়, গুনার হাম যদি ধরি রাখি দেয়, ইন আঁরারে জাহান্নামত লই যাইবো। হেদায়েতর রাস্তার উঅর থাহা ফরিবো। অমুসলিমর মতো যেমন তেমন গরি চলাফিরা গরা ন যাইবো, যেমন তেমন গরি হায়াত হারা ন যাইবো। আল্লাহর হাছে দামি বনতে চাইলে, আল্লাহর জান্নাতত যাইতে চাইলে, আল্লাহর হাম গরা ফরিবো, আল্লাহর এবাদত বন্দেগি গরা ফরিবো। فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. আল্লাহর এবাদত বন্দেগির মাধ্যমে হায়াত হারাইলে আল্লাহ পাক রব্বুল আলামিন দুনিয়া আখিরাত দুইয়ানর মধ্যে কামিয়াব দান গরিবো। আখিরাতর মধ্যে হনো পেরেশানি, হনো কষ্ট, হনো কিছু ভোগ গরা ন ফরিবো। সুখ শান্তির চিরস্থায়ী স্থান, সেই বেহেশত আল্লাহ গইলে, এই বেহেশত আল্লাহ রব্বুল আলামিন দান গরিবো। সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم: أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر، أو كما قال عليه الصلاة والسلام. আল্লাহর নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম হাদিসে পাকর মধ্যে বয়ান ফরমার, হে আঁর উম্মত, আল্লাহ পাক রব্বুল আলামিনে তোঁয়ারারে বেহেশতর মধ্যে এমন নাজ নিয়ামত দান গরিবো, এমন এক্কান বেহেশত দান গরিবো। আঁর নেককার বান্দা, নেককার উম্মত, দিনদার যারা বনিবো, যারা মুখলেস বনিবো, আবেদ বনিবো, আল্লাহর এবাদত বন্দেগি হায়াত হারাইবো, আমলে সালেহ গরি হায়াতান হারাইবো, এবাদত বন্দেগির মাধ্যমে তার জীবনান পরিচালিত গরিবো। আল্লাহর নবী ফরমাদ্দে, এমন নেককার বান্দা আল্লাহ রব্বুল আলামিন এমন এক জান্নাত দান গরিবো, যে জান্নাতর মধ্যে এমন নাজ নিয়ামত, এমন খাদ্য রসদ, এমন সুখ শান্তি থাইবো, যে খাদ্য রসদ, যে নাজ নিয়ামত, যে ফল-ফ্রুট, যে হানা, দুনিয়ার থাকা অবস্থার মধ্যে দুনিয়ার হানে হনোদিন ন হুনে, দুনিয়ার চোগে হনোদিন ন দেখে। এমনকি এমন নাজ নিয়ামত, এমন সুখ শান্তি, এমন শান্তি, এমন হুরে গেলমান, দুনিয়ার জমিনর মধ্যে দেখিবো দূরর হতা, হানে হুনিবো দূরর হতা, জীবনর মধ্যে দিলে একদিন কল্পনাও ন গরে, সুবহানাল্লাহ। আল্লাহর নেককার বান্দা বনিবো, আল্লাহর এবাদত বন্দেগি গরি হায়াত হাডাই যাইবো, আল্লাহ তাআলা ইতারারে চিরস্থায়ী স্থান, সুখ শান্তির স্থান, বেহেস্ত দান গরিবো। সুবহানাল্লাহ। মুসলমান ভাই বন্ধু দোস্ত আহবাব, এতল্লাই আঁরাত্তুন শুধু দুনিয়ার মহব্বতত ফরিয়েরে হায়াত হাডাইলে হাজ ন চলিবো। দুনিয়ার ফিছে তাহিয়েরে যদি আঁরার হায়াতান হাডাই দিয়ে, দুনিয়ার মহব্বতর মাঝে আঁরার হায়াত হাডাই দিয়ে, আল্লাহর মহব্বত দিলত্তুন বাইর গরি দিয়ে, আল্লাহর হুকুম আহকাম মানার বেগ্গিন ছাড়ি দিয়ে, আল্লাহর নাফরমানি গরি দিয়ে। আল্লাহ পাক রব্বুল আলামিন সমস্ত কিছু আঁরাত্তুন বেগ্গিন হিসাব দিয়া ফরিবো। আল্লাহর হাছে হিসাব দিবার আগে নিজে আঁরাত্তুন হিসাব গরিবা ফরিবো। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, قال النبي صلى الله عليه وسلم: موتوا قبل أن تموتوا، أو كما قال عليه الصلاة والسلام. আর মরিবার আগে নিজরে মরা মানুষর মতো গরি চলো, নিজরে মারি দিলো। অর্থাৎ নিজর নফসরে এমন ভাবে কতল গরো, দুনিয়ার খাহেশাত যত আছে কিন্তু নিজর দিলত্তুন বাইর গরি দিলো। দিলত্তুন বাইর গরি দিয়ে নিজরে আল্লাহ গরো, আল্লাহ গরো। আল্লাহ এবং আল্লাহর রসুলর আদর্শ মতে চলিলে আল্লাহ পাক রব্বুল আলামিনে দুনিয়া এবং আখিরাত উভয় জাহানর মধ্যে কামিয়াবি দান গরিবো। সুবহানাল্লাহ। এতল্লাই দুনিয়ার মহব্বত ছাড়ো, আল্লাহর মহব্বত গরো, আল্লাহর রসুলর মহব্বত গরো। আল্লাহর মহব্বত দিলত থাকিলে, আল্লাহর ডর দিলর মধ্যে থাকিলে, আল্লাহরে ভয় গরিয়েরে যদি দুনিয়ার মধ্যে চলা দে অয়, আঁরা যে দুনিয়ার মহব্বতত ফরি আল্লাহরে ভুলি গেই গই, দুনিয়ার ধন সম্পদর আল্লাহরে ভুলি গেই। আল্লাহ পাক রব্বুল আলামিনে বেগ্গিন আঁরারে দান গরিবো, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিনে কোরআনর মধ্যে বয়ান ফরমার, ومن يتق الله يجعل له مخرجا ومن حيث لا يحتسب. আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ومن يتق الله, ও আঁর বান্দা, যখন আঁরে ভয় গরো, ويجعل له مخرجا. ومن يتق الله يجعل له مخرجا. আল্লাহ ফরমাদ্দে, যে বান্দা বান্দি আঁরে ভয় গরিবো, আঁরে ডরাইবো, আঁই ইতারাল্লাই আঁর গায়েবি খাজানা খুলি দিয়ুম, সুবহানাল্লাহ। ويرزقه من حيث لا يحتسب. দুনিয়ার যত ধন সম্পদ লাগে, দুনিয়ার যত টাকা পয়সার জরুরত অয়, দুনিয়ার যত মাল দৌলতর জরুরত অয়, আঁই ইতারাত্তুন হিসাব ছাড়া, ইতারার হিসাব নিকাশ ছাড়া এমন ভাবে দান গরিয়ুম, এমন ভাবে আঁই ধন সম্পদর খাজানা খুলি দিয়ুম, এমন ভাবে মাল দৌলতর খাজানা আঁই প্রশস্ত গরি দিয়ুম। কিভাবে আইস্যে, হত্তুন আইস্যে, ইতা নিজেও ন জানিবো। সুবহানাল্লাহ। আল্লাহর ডর, আল্লাহর ভয় দিলত রাখি, আল্লাহ ফরমাদ্দে, যে বান্দা চলিবো, এই বান্দা ইবার রিজিকর ব্যবস্থা আঁই গায়েবি খাজানা ইয়ান ইতাল্লাই খুলি দিয়ুম। সুবহানাল্লাহ। আল্লাহ মুসলমান ভাই বন্ধু দোস্ত আহবাব, দুনিয়ার মহব্বত ছাড়ি আল্লাহর মহব্বত দিলর মধ্যে জাগাই দি, আল্লাহর এবাদত বন্দেগি মুখী অই আঁরা গুনার হাম ছাড়ি, সওয়াবর হাম ধরি, আল্লাহর এবাদত বন্দেগি গরি, আল্লাহর হুকুম রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ মতিন চলিয়েরে আঁরারে আল্লাহ পাক রব্বুল আলামিনে হায়াত হাডাইবার তৌফিক দান গরক। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله.